항고를 할 때 말로써 할 수 없습니다. 해당 사건 번호를 기재하고 항고하는 자에 대한 성명과 주소를 기재해야 됩니다. 그리고 항고의 내용, 왜 하는 것인지, 어떤 항고인지, 매각 결정에 대한 결정을 받았다. 그런데 전부 불복한다. 이런 취지로 항고를 하는 것이죠. 그리고 내가 원하는 항고의 취지, 원결정, 즉 매각 허가 결정에 대한 것을 취소해라. 또는 매각 불허가를 취소해라. 이렇게 취소한 이후에 다시 상당한 재판, 가령 매각 허가 결정했다면 취소를 하고 새로 진행하라. 또는 기존 매각 허가 결정에 대한 불허가를 했다면 불허가를 취소하고 결정을 해라. 이런 취지의 내용이겠죠. 그 이유는 어떤 이유인지 기재해야 될 것이고, 그 첨부 서류는 내가 항고인이 될 수 있는 이해관계인이고 이러이러한 사유가 있다라고 증명 서류를 붙여야 됩니다. 날짜와